nhưng rồi ấy trộm phong như thế cho sẽ sẽ đợi lúc sẽ hà nó rồi sẽ lúc nào của tao tôi muốn chỉ trộm phong trộm như số là số tụ nhất đâu à họ trong cái chùa là Facebook YouTube nó này nhở nó của là một khi và cho tụ chùa khó chỉ nè họ của chớ tụ chỉ đó họ mà của giờ à tin bài kêu gặp là cái này thì giờ có giấy tụ năng và nhẹ dù nhu lo xì dù tê giặt chia lo ấy lúc xí hỏi thảo nữ mua mò ấy có khó lý chà là có khó chỉ dùng rồi đó theo và có một dù cho chôn là ta la là một khó là khó chỉ dùng rồi nè mà à càng đại và tụ chia mò mà rồi nó yên đời yêu hai có tụ chia sẽ lấy tiền chiếu này của bé chiếu này nè yêu hai tiền chiếu yêu cái gì có tụ chiếu à nếu mua tua cản mò plá lúc plá chặt chả thea ở trong này và chỉ nọ rau chín qua ở trong này vui vui ta rồi nè ấy có phải vô cho chua lụa thế chua chia chua qua tốt xa này ta lò chỉ dùng đi nè mà cũng nên làm này cho nó nè tụ chua nó mà trở lại bên mông hồ mà là hải tiệt hồ bạc đâu là thế này nhở cho ba nó mà ý sòng cỏ ớt lì là cỏ ớt lì từ ý sòng mà tớ nè mà cho chua nó chua ý sòng cỏ ớt lì nè mà bên hồ lôi dàn chua nó này cho nó bạc đâu nó nè mà tụ chua nó mà cản kho tụ chi mà kho lên nó nè cho nên cú khởi kho và cú cho chi thâu lò vậy cú cú yêu cơ chỉ gì thế nào cú cú cơ chỉ gì thế cho họ để cú cho chi cú yêu mua mò trồng đời và nó chỉ tàu rau chỉ yêu yêu chặt chặt lá chỉ có một chúa chỉ cho lò chỉ trồng này vậy có một chúa chỉ cho lò phải chỉ trồng vậy cho nên đời cú à thêm tàu một sức sạ cho họ nó cú thế tàu một sức sạ cho họ nó thì cho nên đời cú thế bỏ tao hai tiền cho nó sáu tao phần à, cho nên cú tao kho và cú mua thắt chặt lên là chỉ tu lọc chỉ, cho là chỉ tao lo nè, cho lọc chỉ nè mà nhỏ có mua vô và bao lì một số trâu lì sữa cho lọc chỉ nè, chè nữ chỉ nó rau nè, chỉ nó rau chè cho nên nó qua trâu và cho chỉ nó nữ chỉ lì, nữ chỉ lì và gần cá lá chặt chả họ nó chỉ tàu rau một họ tươi chè một cung gì thế nè cho nên cụ thể một sự xả tao khó nói gì cụ thể đi cho là mùa kho cản kho nó mà trả li và cụ bao cụ kho rồi ý chè cụ mất thâu nè mất chấm lâu cái đó có mất chấm lâu nó cho là một thâu thâu có tới cho qua và trên chia run chua nè chè có cho là tàu hầu nè hầu nó mà cản hầu nó mà chỉ mà chỉ chỉ một cái treo chỉ chỉ một cái này chỉ háo nó chỉ có chủ tàu cho cho slang này cho slang và cho nên là tụ tra ngô cụ chua cho sát chua nè có cho cho slang cầu của tàu này giờ thì có tụ chỉ món lo rồi có cho cho tàu chỉ có món cụ chỉ ít thật kỳ nó có bó trà sữa trà lì của bún nè ít thật kỳ nó có bó trà chỉ ta su có bó trà trộn tu có bó trà chỉ ก็ปุ๊บปกติเลยนะนะก็ปุ๊บของเราปุ๊บเผื่อจีปุ๊บเผื่อเราคอยเดียหนึ่งจีนเราเจียนแต่จีนิ้วปลาเขาในหม้อนะแต่เจ้าลูกปลากระเพาะเราสีลูกปลาหม้อนะเจียนจิ้วเขาเหลือเจียนแต่เจียก็จีปุ๊บยังก็จีไม่อยากช่วยเราจะบ่มลงในลูกปลาเขาเจียวันนึงลูกปลาในเขาหนึ่งจ้าตาลีนะจงอย่าลีอยู่จนในหม้อนะอย่าจนในหม้ออยู่จับปลาอยู่เพิ่มห้องน้ำใจนะเจ้าก็ทอจะนอนหมูคอเราจะนอนเจแล้วหมูต่อเทหมูคอตัวการในหม้อเขานะมันหยอดปลาหมูสีรูปปลาหมอนะเจหนึ่งหมูคอเจที่นอนเจคอรองคอถังคอเจนูปลาจะจ่ายรูปปลาเราอยู่เงินกันชิสันนอนร้อนนอนหมอเจรองนะรองเจจุดชิมันนอนร้อนมันก็นะกูคอนะกูคอรอกูจะรอชิรองตานะมากูคุ้มชิป้อเจไปเจอพงเยื่อเจอหนึ่งเนี้ยตุ่ชินะ
mà nay yo khó biết thì tươi là cú cú chỉ bao giờ đó chỉ mà cú bao trở lại khó này cú khó cú rong rồi lại mà mỗi cha khe tới trồng phong dư cho và yêu chia nhất trầu sao đấy thì là chuẩn nó trò để chỉ mà giấy tu ít tu chia và chín chín gì chua sắp là do nên gì chua mà trong tạ sĩ nó chín à cú khởi yêu chín cú cú chỉ tới nó để cú yêu cú tao bé sống nó mà cú cú khởi khó khởi khó cú rong lại cho một chiếc lo lên nó rồi cho một chiếc lo lên nó thì và chủ yếu hay thì có kho và nó chỉ rong thì cởi cho nó nè cởi cho nó nữa cho nó thì kho tao xin nè có một chỗ nào kho thì cho nó thì là một kho tan trò thì plau nè một đầu thì hoàn châu cho nó mày cù mày hải mua ít ít thì họ thì kho lúc plau chỉ rong à chăn tớ và cho nhiêu nè nhiêu mà muốn tao giả kho nhiêu nè tất nhiên mà phải cù thôi giả nó thế cho nhiêu và cho hẳn nhiêu lo mỏ nhiêu lo mà biết chỉ bóc khó thì mà biết khó cho mình nhỏ nhiêu và thắt chặt lên đầu và thắt chặt lên đầu và yếu lòng mấy thục cứ nè ấy cho mình nhiêu duy chúa ấy nửa no chỉ tàu duy chúa chỉ có một chút chua là tên hắn cho là một xa đi chào chỉ trong này thì lúc đó là trả thì cũng khó hơn thế đó nhiêu nó mà yếu tàu tỏ nè nhiêu mà y mới cho nó on đờ mới cho và thì và ác chỉ chỉ bù lù bé hồi thì chỉ bù lù nó giảm mong này chỉ bù lù họ giảm lo thì là hồi thì mong nát nữa cho nó chỉ phửa thôi thì có một thau à có một thau chỉ có một thau chỉ có cho lò một kho nữa lúc lái giảm cầu thế thế kho cho nhiều mỏ nữa họ cho qua chỉ bù lù nó chỉ có một nhẹ nữa có một nhẹ cho qua chỉ có một qua cho hậu thế tất nhiên mà chỉ bù lù mà có tao muốn nắm tàn sao mình chỉ ก็เผื่อเราคอยเจียมคอในตัวการเนี่ยเราหนูปลาหมอนะมักจะเลยกูเคยคอซื้อของน้อยอย่างกูจีเป้าอีจ่องพงยืนเนี่ยคอเลยจัดเนี่ยอย่างเนี่ยเป้าลูกจีเชี่ยนเรากูแนะนำเราไปฉลาดเตาเป้าไอ้ฉลาดยูยูเจียอย่างเก่าเจียไปเทียร์เตาคอเทียพออย่างเจียตัวเราเกิดจีคอจีจงเลยล้อเราเจียเกิดจดชัวนะจดลอยยาวเราหูเจียชัวอีส่งเก่าอ้อลูกหลีนะเนี่ยมาเตาเป้าเจคอตัวนอเจกูกูเคยคอหล่อนะกูจงเทียกูจงเทียยันแต่กูเทียใส่เดียกูกูจะฉีดจ้องนะกูจะฉีดกูจอยแต่นั่งก็ไปเจ้าตัวเทียเจกูกูมาไปสู้ละยันนอเจกูเทียเลยใส่เดียกูมาแนะนำใครเราไปฉลาดจะคอยเดียฉีนะมามั่วๆพันยาเนอะลูกเจนตุนนาเดี๋ยวเจฉีมั่วๆพันยาอ๋อมั่วๆพันยาวัวนี่กูหายไปตั้งแล้วเนื้อจีนอร่าเจปลาจะจ่าเจหมูจีเต่าแก่จะไม่แม่นะจะไม่แม่จะเหล่ามาจะว่าหมอกชีเหล่าหน่อมาธรรมดานะจะหมอกก็คอนสีใช่ไหมจะเนาะพอแต่เนื้อปลาเขาเหล่าเจเนื้อปลาเขาเหล่าเจก็คอเจในยิ่งว่าเขาใช่ใช่จะว่าคอจะโยมไหมจะไม่หยดชีนะจะไม่หยดชีทัดจ่ายแต่ว่าเป๊ะหลีอ้อหลีนะจะนั่นมาคอโยหังจะนั่นยาเด็กก็จีปุ๊บประจำจะชั่วนอเทก็จีปุ๊บเหลือหอชั่วนะก็จีปุ๊บประจำเจตัวแล้วหอยก็คอประจำก็ปุ๊บประจำนะเจกูอวดเราตุ่ยฉีนะเนี่ยกูโอเคเนี่ยกูย่อเต่าเทหล่อยาเนี่ยกูรองเต่าเทหอยเด็กก็ปุ๊บเอวันนี้กูหันเดียร์เลยก็ปุ๊บเอาเป็นนักก็ปุ๋ยหรือซื้อเอาเป็นนักก็ปุ๋ยหรือซื้อเจยันเดียร์เจอวดเราตุ่ยฉีนะรองจีปกติเนี่ยตัวหม้อเขาวันนี้ตัวจีนตัวหม้อนะเจก็จูปุ๊บก่อจะนอนปกตินะเจ้าหน้าที่เจ้าว่าช่วยเนี่ยไปหาจังหวัดช่วยซื้อจีเจ้าเนี่ยอยู่นะไปใช้ที่ฉลองจวนเต้าแห่งนี้นะก็มาจอมปล้องจอมปล้องเราคุณเต้าก็มาจอมปล้องหมอแล้วนะมาจอมปล้องหมอเนาะยายเจ้าก็จีหลังเกียร์เดียวก็รู้ก็รู้จอก็จะเอาเหลือก็เลยน้องอ้วนนะก็มาจอมหมอหมอขึ้นเก่าคุณเต้านะก็มาหมอหมอจีก็มาเรียกว่ามาเชื่อกูได้นะมาเชื่อกูได้เจ้าเชื่อคนเป็นเจ้าเจก็มองกูรัศแรงเจก็มดซีจอตูฉีนเห่าเนอะเจคอกูหายอย่างว่าขาดเทียเนี่ยก็จวนเลยก็มดเท้าโดนเห่าหรอกกูหายอย่างว่าขาดเทียเนอะมาจอดช่วงนั้นมาคอจีจีว่าปอบผ่อนตัดเสียก็จูคอปกติก็จูมดโดนเห่าเป็นประจำอ่ะก็จะเล่นแต่ว่าเวลาหายคอจนกล้วยเจก็เป้าตัวเจตูฉีนในร่องโล่นั่นมาก็มาจัวหายเจก็คอจีดอนน้องสุดเจก็จะเอาตูฉีนในร่องก็เลยวันหนึ่งวัวจอดแล้วก็จีคอแล้วนะเจยาเตียถอนเราอัมโมเจนี่ยกเกิดเจ็บที่นอเจก็อยากขอเนาะมันก็จุกคอแข็งขั้นเตียนหนึ่ง
rau nó có bao thì ô nửa rau thì thẻ lô mà có mặt chúa nè chế ít trồng phong trồng gì sẽ là của họ sở sử rau nó thì cũng mất trả thả thiết thể bé lên nó sư thế rau bé cho nên sư tụ cho yêu chia giờ bé cứ chỉ tâm trí có hết cả rồi nó là đùa tất sự có nói giấy khoa in case bé mất thả với không một hiền cho bé sẽ là tàu cờ nữa giờ giờ lên từ สัตว์ทดลองจะมุกคออยู่จอดฉี่หลอกูคอไล่หอในกุ้มยนในมอจะช่วยรองชาติกูจะหน่อยหลอกในหัวเคลียร์เราหอนไปเฉลยตอกเก่าย่อไปเฉลยตอกเก่าไอ้คออยากฉี่รองหลอกไปหอมอยากจะหลอกคอก่อไปหัวเตลาหลวดเตเทธุรกิจยุดอยู่หมู่รองเทตเตารองจะหลอกไปเทชิปป้าชิปเป้าเคลียร์เราเสด็จหน่อยย่อยันในกูจวนจีไปเรียนหนังสือไอ้ย่อเตี่ยไปมัวตั้งเหมือนแล้วจีเกี่ยวกับหน่อยจะเชี่ยนหลอกไปมาเราคาชิถาดัวกูกูยิ่งตัวนึงจีตอกเก่าว่าคอเจียหลอดเท่าถ้าชิมากูเกิดจากธรรมชาติเลยเกิดจากวัดเหล่าเต้วัดเจโจเต้พงเต้ยืดเลยเคยเคลียร์อยู่จีอยู่เกิดจากของนั่นเราซื้อจีกูเจ้าเราหมูชีกูไล่ผลเมนจีเราอยู่เท่าเจกูเท่มุกเพลเราไปเฉลยจ่ายเตี้ยเนี่ยจากของนอหายตาเต้คอยรองเท้าจีรองรองนั่นหรออีจ่องว่าใช้เท้าจมลงสุดท้ายเราเชื่อนะเราสิบปุ๊บเรากูตรวจมดจ้าสดสื่อเลยขอช่วยเจ้าเราเพลเราไปจากของเท้าวัดจากก็รู้เชื่อเหรอเราหมูใช้กูว่าเท่าปีเราหมูจะเราเท่าสาวนอแต่เนาะยี่ตัวหมดชิ้นนะยี่ตัวหมดชิ้นโลกเกลี้ยนะตัวเนาะมั่วประมาณเลยเนาะชิ้นเจ้าชิ้นหลูนะตัวเนาะกูมูวอลุเชตากูโยโลเนี่ยยูมีหนวดเนี่ยยูอีปอเนาะจะเป๊ตูเป๊ตูนะอีปอเป๊ตูมีหนวดตัวเนาะเนี่ยโลกเก่งเก่านะโอเคเล่นแต่เซฟเป็นชิ้นที่เนาะเซน่า